2시 반에 되게 에너지가 차있네. 그럼 잠을 언제 자니? 6시 내 돼야 자고 싶을 되지. 때. 자고 싶을 때? 응. 좋겠다. Why, bro? 요즘이 재밌게 사는 것 같아. 나? 나 집에만 있는데 무슨 소리야? 무슨 말이야? 방송도 하잖아, 그 재밌는 거. 아, ASC? 아니, 그거 말고. 뭐? 그 Good 유튜브. girl? 유튜브. 그 끝난 지 언제? 기대나? 아니야, 나 그거 재밌게 보고 있어, 그 끝난 그냥. 지 언젠데, 재영아? 나 진짜 생각을 재밌게 하고 보고 있었어, 말하는 거니? 근데 오빠한테 재영아가 뭐야? 영어를 한국어로 번역한 거야. 아, 오케이, 인정. 앉아 오케이. 뭐해? 나 그냥 생각하고 있었어. 곧 Oh,자려고. did you watch 반도? 그게 뭐야? 이번에 새로 나온 영화인데 반도라는 영화 봤어? 응. Try it, What bro. Pando? It's a zombie movie, but the quality is bomb. Better than Kingdom? Kingdom's It's pretty kind of good. different. Okay. Yeah. Did you watch Busaning? No, I didn't. Oh. I didn't watch the movies. Are they good? It's really good because like it's a Korean zombie genre, Yeah. but then I Yeah. didn't really watch any good Korean zombie drama like.아, But then 무서운. the quality and everything was like. Yeah. 괜찮아? It's good. 갑자기. It was What are you up to good. these days? I'm preparing for something. Are you releasing music? What are you releasing? I'm releasing a new song. A single? I think it's gonna be like a first thing that I've been talking about because the fan doesn't know. 아, 진짜? So it's like a first time I'm saying 최초 that I want 공개야, to. 여기? 네, 맞아요. 재용 씨 방송에서 최초 공개하고 있습니다. 아, 진짜 때리고 싶다. 진짜 얄미워 네, 죽겠다. 여기 와서 한번 때려주세요. 지금 씻고 나와서 재영 씨 방송한다 해서 바로 들어왔는데 이런 취급을 당하니까 기분이 상당히 애매하네요. 그러니까 반도에서 그런 소리 나. 아, 오케이. 예, 반도에서 아니네. 그런 소리 나더라고. 반도 근데 영화관 가서 봐야 되는 거잖아. 예. 근데 마스크 끼고 이렇게 띄어서 앉아서 봐. 아, 그런 것도 있어? So people cannot sit next to you. I don't go out though. I don't go out these days. Yeah. Hmm. That wait until the TV lets you see it. It's so good. Like, 반도? bro, it's so good. Bro. Yo, how was the Bro. show? I saw some of your dude. Your gangster was crazy. That cover Oh. was respected. That was the chef. Thank you. Thank you, 다른 무대는 솔직히 안 봤는데 그건 봤어. Jay. 잠깐. 다른 무대도 잘했어? 조금 뭐 나쁘지 않았다. 뭐 그런 얘기를 들었던 게 있습니다. 재영 씨. 오, 실검 1위? 네? 실검 1위 하셨나요? 아니요. 실검 1위를 못했고. 근데 갱스터 할 때는 네, 실검에 잠깐 이렇게 등장을 했다라는 소식이 들리는데요. 네. 네, 네, 그렇습니다. 잘했어요. 아, 근데 네. 그거 진짜 대박. 그거 약간 커버 느낌 아니라, you know, it felt like your song, kind of. You know what I mean? Really? Thank you. 알았어, 갈게. 안녕, 잘해. 아, 짜증나. 다른 사람. 아, 기빨려. 다른 사람. 제발, 다른 사람 오라. 살려줘. 지민이는요. 지민이는 재밌는데 약간 제 하루의 기를 다 뺏어먹는 약간 이런 느낌이 있거든요. 그래서 친구는 조금씩 봐야 돼요. 네. 통화도 짧게. 그런 친구 있잖아요. You know? 남생? 다른 친구들은 안 보고 있나요? 저 이제 곧 졸려서 잘것 같은데 그런 생각을 하고 있었어요. 좀 불쌍하지 않아요? 네, so what I thought was
말이 조금 심하신데 네 일단 말투부터 다 들리고요. 네만 봐드릴게요 재영 씨. 아, 네 그래요. 아 지민 씨 저 어 맞다. 잠깐만. 아니 죄송한데 저랑 밀당하시는 건지 모르겠지만 저 방금 차단 당했다고 다시 틀린 건가요? 재영 씨. 아니, 지민 씨, 지민 씨. 네. 네. 엑스터 보컬리스트님. 네? 저랑 콜라보 하실 생각 없으세요? 아 저는 너무 영광인데 저 방금 차단 당한 거 아닌가요? 아 차단이라뇨. 연결 네. 연결 끊으셨다가 다시 하신 거 같은데 와이파이가 이상해서. 아 와이파이요? 네. 네 저는 네. 재영 씨가 행복하시다면 기분이 네. 정말 좋은데 저 아까 약간 살짝 상처를 야, 됐어, 좀 받아버렸어. 가. 됐고. 자 따라서 상처받지 마세요 지민 씨 잘 부탁드릴게요 우리 이슈 프로젝트에 같이 곡 함께 써요 알겠죠 고마워요 응 미리 예스를 받아낼게요 알겠죠 점점 늦어갈수록 나에 대해는 이상해져 가고 있다. 네, 감사합니다. 자, dude, so I've been thinking like the moon lights. So okay, think about it. It's like Atlas, right? Atlas in Greek mythology is like this dude that just has to carry the burden. Of like the world on his shoulder, right? But like, why? Like, why does he just let go? I don't know the background. But like, think about it. In that same concept, I should visualize this. The moon shines its light. For a world that doesn't care about it. No one says, oh, good job, Moon. You have been there another day for us. We are so happy to have you. People look at it and think it's beautiful, but they never tell it to him, so he'll never know. You know what I mean? Like, he will never know. Or he or she, or the entity will never know. But why does it care enough to stay there in existence and light the world for us in the dark, right? Like, why? Isn't that interesting? Isn't that an interesting theory? Because like the sun, everyone appreciates the sun. People bathe in the sun. People go out to the sun. People say they love the sunlight. You know, it's a very public thing, but no one ever says, I love darkness and I love, well, I guess some people do love moonlight. I don't know. That's so interesting, right? No, the moon isn't me. I'm literally just talking about the moon. Like, if we characterize them, if we gave them a persona. Exactly. It's like 2 a.m. thoughts. Yes, I'm okay. I'm literally talking about the moon. This is not a cry for help. I'm literally talking about the moon. 그냥, 그 제 얘기 전혀 아니고요. 지극히 그냥 달에 대한 얘기입니다. 그냥 고민이었어요. 그 달에게 캐릭터를 준다면 왜 그런 상황이 있는지 왜 아직도 그렇게 하고 있는지 네. 그랬어요. 아, interesting. Angelina says, my first tattoo when I was 17 was the moon. It was literally a moon appreciation. Not all shines best in the dark. And so when everything sucks, you know, there's always... Interesting. Okay. So that kind of makes sense. I guess people... 가사 쓰는 거 가사 쓰는 건 아닌데 그냥 콘셉 짜고 있는 중. 이거를 어떻게 돌려야지 가사가 되지? 근데 막 나 홀로 달, 난 달이다 이런 건 하고 싶지 않아요. 이건 재미없어. 약간 그래서 제가 생각했던 거는
잘도 졸릴 텐데 약간 이런 건데 이걸 어떻게 돌아야 될지 모르겠어요. 그냥 생각 중. 생각임. 별 생각 없어. 자기 전에 잠깐 떠올랐던 거. 그러니까 그거를 만들어야 되는 거죠. 가사를 쓸 때 달과의 무언가를 관계를 어떻게 이어갈지 어떻게 비유를 해야 되는지. 근데 비유도 너무 막 시적이고 이러면 아무도 이해 못하니까 약간 좀 대충 이해가 잘 되는 비유? 남세인? 그냥 Because if you think about it, we take the moon for granted. But in actuality, it doesn't have to be there for us. No. 괜찮아, 마이데가 열심히 이해해볼게. 그거는 감사하죠. 하지만 그렇게 생각해서는 절대 좋은 가사를 쓸 수 없다. 그런 거 있는 것 같아. 남세인이 도대체 누구야? 라이브 보고 계시는 친구분들 어디 계신가요? 같이 합시다. 메이저 고대형이다. 걸어봐. 메이저 코드형 보고 있어. 재영 씨, 네 안녕하세요. Like I'm not talking about the science of it. 어 형님. Yeah. 작업실 아닙니까? Yes. 작업실이에요? 작업실이야. 작업실에서 자고 있어요? 아니 잠깐 그냥 쉬고 있었어. 어 요즘에 뭐 작업하고 있어? 뭐 발라드도 쓰고 공연 준비도 하고. 공연해요? 음흠 페스티벌. 어디? 뭐 이만별, 뱀 뭐 이런 사람들. 오 대박. 형 어떤 거? 악기? 아니 나는 하드 플레이. 아 하드 플레이. 어. 형 스튜디오 지금 있어? 응. 우리 데모 있어? 데모 어떤 거? 다 있지? 그거 레모네이드 맨 처음 거. 있어. 그거 한번 우리 들어볼까? 지금? 응. You guys want to hear a demo that we did? 형 근데 그거 what 그거 없던 새로 하지 않았던 버전. 그냥 처음 있었던 거. 오케이 잠깐만. 어. You guys want to hear mumble rap? This is like super early each project. We're just experimenting. 어, 레모네이드 맞아요. 레모네이드 맞아요. 형 그것도 있어? Zero Sugar? 응, 다 있어. 레모네이드 맨 초창기 없으면 Zero Sugar 한번. 뭐 레모네이드 있으면 초창기 레모네이드. 예. 초창기가 제일 좋았던 것 같아. 나도 그 처음에 그냥 가이드 했을 때가 되게 좋았었어. 그러니까 그때 아무 생각 없이 음악은 역시 아무 생각 없이 해야 되는 게 맞는 것 같아. 맞아. 생각이 많아. 요즘 제이도 나도. 어 생각이 많으면 안 돼. 맞아. 아. 일단 레모네이드 있는데 맞나 버전이 근데? 그때 내가 다시 아마 폴스 이거 너무 심한 거 말고 그거 약간 오글스. 맞아 그래서 그때 좀 심각하게 오글거리더라고. 아파 너무 아파. 맞아
이게 여러분 모르신다면 제가 진짜 공 많이 작업하는 되게 잘하시는 프로듀서 형이에요. 메이저 코드 프로듀서 형 Other Side도 같이 했고 계속 이런 거? What? 맞나? 잠깐만 이건 거 같은데? 어, 맞는 거 같은데? 이 버전이다 이거다 이거였어. 형 Zero Sugar도 한번 들어줘. 예. You guys like rap? I don't really rap. 나 랩을 안 하는데. 그냥. 그냥. 이건 랩도 아니고 노래도 아니고 그냥이야. 하고 Zero Sugar는 그때 한참 막 좀 유행하던 래퍼분들 멤버 랩, 싱잉 랩 한번 따라해봤어요. 그때 좀 더 싱잉 쪽으로 갔어요. 근데 그냥 데모 들고 진짜 많은데 아직 안 낸 것들. 그러네. 그러니까 그 BM한테도 보는 것도 있잖아. 그건, 아. 그건 아직 그거는 미공개 아직. 예. 이것도 내야 되는데 녹음을 언제 하지? 맞아 녹음 스케줄도 그렇고. 편곡 다 되면? 이거는 그때 다 했었어. 이거 기타 연주 다 받은 거야. 아 오케이. 아 이건 다 녹음 받은 거고. 하이. 내가 들려주고 싶은 곡이 있어. 어 트랙? 어. Let's get it. 이걸 거의 영상 통화인데요. 아 그러니까. 들어주세요. 아 이거 지금 이거 들어도 되는 거야? 근데 뭐 어차피 그냥 프로젝트라서 재미로 하는 거라서 그런 거 신경 잘 안 써요 우리. 탑 라인도 있긴 한데 뮤트해서 들려줄게. 와 이거 좋다. 이거 진짜 좋다. 여기까지야. 이거 진짜 좋다. 그래서 여기까지 들려준 거야. 형 이거 샘플 잘라서 쓴 거야? 어 이거 하고 에디팅 한 거야 이거. 에디팅 한 거야 이거? 그때 보내주세요. 이런 것도 있고. 보내주세요. 요즘 나는 많은 곡을 쓰고 있어. 보내주세요. 다 써갖고 하겠습니다. 예, 이런 것도 있고.
방금 거 진짜 좋은데 되게 프레시한데. 조금 좀 그 정도로 잡아봤어. 너무 딥하지 않게. 약간 좋아. 근데 요즘에 형 나 진짜 이번에 최근 이제 그 이즈 다음 노래가 첫 콜라보거든. 어 들었어 나는. 뭔지 누군지. 아 누군지 알아요? 아아좀 딥해. 많이 딥해. 그분 자체가 딥한 사람인 것 같아. 어 근데 노래 들어봤어요? 그 노래 안 들어봤어. 노래 보내줄게. 진짜 나 지금까지 최고. 아 진짜? 나 진짜 지금까지 최고. 응. 아 나는 이제 존이랑 리치한테 들었지. 대충 그냥 전체적인 내용들만 그냥 아... 들고 어떤 노래들이고. 어, 아니 노래 두 개 하려고 했는데 한 개는 다른 친구랑 해볼까 봐. 아 이게 맞다. 이게 영상 통화가 아니지? 잠깐. 이거 영상 통화 아니야. 어 그래서 나도 지금 내가 여기 이제 글이 올라온 걸 지금 봤어. 어 말 조심해야 돼요. 나 근데 그런 말 안 해. 어 나 크리스천 채널인 걸 알고 있어. 아 yeah, I know, I know. 아 근데 나 형 진짜 욕하는 거 진짜 못 봤어. 원래 안 하니까. 왜? 나만 하는 거 같아. 아니 너도 그렇게 막 하진 않았는데. 그런가? 응. 나 그게 들어본 적이 없네. 오케이 커버 감사합니다. 오케이 방송인 다 됐고 오케이. 나 토크쇼 나갈 거야. 오케이 방송인 다 됐고 재밌어요. 오케이 오케이. 오케이 형. 형 클립 좀 보내주세요. 예이. 싸갖고 갈게요. 하고 그러면은 그건 언제 나와? 그 이번에 콜라보 한 거는? 콜라보? 응. 어떤 콜라보라는 거야? 나 콜라보 방금 얘기한 거. 방금 얘기한 거? 그거는 딥한 거 최애곡. 그건 내 파트는 다 끝났어. 아, 최초 녹음을 하신대. 이번 아직... 주에. 그래서 가이드는 왔었던 거고. 어 가이드 그러니까 이게 어떻게 됐냐면 내가 조형이랑 트랙을 두 개 있잖아. 내가 한 개 1절 쓰고 한 개는 그냥 보냈어. 근데 그쪽에서 써서 보내준 거야. 그래서 되게 좋다 하면서 그냥 내가 2절 썼는데 그게 너무 좋아진 거야. 그래서 그걸로 그냥 하게 됐어. 탑 라인도 그분이 쓰신 거지 그러면? 어 근데 진짜 좀 신선해. 내가 우리가 절대 해보지 않은 절대 해볼 수 없는 약간 그런 느낌. 나는 제이 네가 그러니까 누군가 콜라보해서 난 너한테 시너지가 있는 게 좋은 것 같아. 네가 또 배우는 것도 있고 네가 조금 더 다른 방향을 생각하지 못한 방향이 나와서 너는 거기에 또 뭔가 더 플러스 되고 너도 뭔가 새로운 아이디어 넣고 하면 되게 좋아지더라고. 그런 경우를 나 봐가지고 아 배우고 싶어. 나 영어 가서 누구한테 배울 사람 없나? 너 외국인 아니야? 아니 그거는 맞는데 아니 저도 좀 가르침을 받아야 되지 않을까요? 그냥 너무 막 혼자 하다 보면 약간 좀 있잖아요. 아니 가린 그 다음에 남생 오케이 알겠어요. 그러면 또 전화하고 파일 보내주고. 네 거의 이거 라방을 그냥 페이스타임으로 지금 사용하고 있는데 다 알겠습니다 형님 보내주세요. 오케이 love you. 네 바이 바이. 어, 보내줘요. 으흠 와우 거의 이거 페이스타임인데요 지금. 어, 네, 저도 곧 잘 거예요 이제. 아직 안 갈 거예요. 저 러브 바잉 아니야 아직만. 난 아직 풀어봐야 되겠어. 있나? 친구들이 안 보고 있다. 아쉽네요. 오케이. 좀 늦기도 했고 그럼. 그렇다면 오늘은 여기서 마무리하도록 하겠습니다. 아, 여러분 생각 한번 해보세요. 진짜 달이
다리 불쌍한 것 같아요. 왠지는 모르겠는데 그냥 느낌상 신기해. 하고 오해하지 마세요. 절대 누굴 막 표현하고 이런 게 아니에요. 그냥 진짜 지극히 다를 말하는 거예요. 다리 사람이라면 네. 불쌍한 것 같아요. 자 마지막 한번 체크하고 없으면 자도록 하겠습니다. 역시 나는 없는 듯합니다. 아 근데 다음에 이제 나올 콜라보 정말 많이 기대돼요. 제가 아직 도전해보지 않은 장르예요. 그래서 좀 노래 잘 나왔어요. 전 되게 마음에 들어요. 믹스되고 마스터되면 더 좋을 것 같아요. 그 처음으로 제가 2분을 넘어서요. 2절까지 있어야 돼서 2분 30초였나? 좀 길어요. 어찌됐든 둘이 다 노래를 해야 되니까 네, 처음으로 여러분이 바라고 바랬던 그 풀송이 나옵니다. 네, 정말 기대니까 많이 기대해주세요. 제이 cover low key by Nicki, please. Dude, I love all of Nicki's song, man. But if I ever covered a song, I think it would be, what's that one song? All my demons run wild. All my demons have your smile. In the city of angels, city of angels. Hope you never hold you. Hope you hold you like I do. In the city of angels, city of angels. 뭐였지? 그 노래 제목 뭐였지? Ah, sunset on the subway. Turn up the sound of my car and go away. And nice. I'm gonna live on nice. Ah, that was last year, yeah. That song is so good. You wouldn't change. We're in a purple fight. Yeah, it sounds like we're not looking real. I really like that song. I miss that song a lot. Like, a lot. 진짜 많이 들었는데, 그 노래. Yeah, 아무튼. 어쨌든. 여러분, 예, 늦은 시간에. 이렇게 갑자기 찾아뵙게 돼서 죄송해요. 하고 가끔씩 놀러 갈게요. 이렇게 놀러 올게요. 다음에 봐요. 굿나잇.